동영상 잘 보고 왔나요? 늦은 밤 잠을 자려고 준비하는 시간에 내가 무심코 했었던 춤을 추면서 내는 소리, 의자를 옮기면서 만들었던 소리, 그리고 가볍게 뛰는 소리 등이 이웃에게는 위에서 킹콩이 뛰는 소리나 또는 괴물이 핥히는 소리처럼 들릴 수 있다는 것을 생각해 본 적이 있나요? 다른 소리가 많지 않는 밤에는 작은 소리도 크게 들리고 보이지 않는 곳에서 들리는 소리는 다른 사람에게 더 큰 불편함을 줄 수 있어요. 우리 친구들 이제부터는 더 조심할 수 있겠죠?